안녕하십니까? 오늘은 많은 분들이 잠들기만 하면 고민이 되는 콧골이에 대해 이야기를 나눠보려고 합니다. 특히 가족이나 동반자와 함께 주무시는 분들에게는 코골이가 단순한 불편을 넘어 서로의 수면의 질을 떨어뜨리는 큰 문제로 다가옵니다. 그래서 오늘은 콧골이가 심한 이유부터 집에서 누구나 쉽게 실천할 수 있는 간단한 줄이는 방법까지 차근차근 알려드리겠습니다. 먼저 콧골이가 왜 발생하는지부터 알아두셔야 합니다. 콧골이는 수면 중에 코와 목구멍 근육이 이완되면서 기도가 좁아지거나 막힐 때 발생합니다. 공기가 좁은 통로를 빠르게 지나가면서 주변의 조직을 떨리게 만들어 특유의 소리가 나는 것이지요. 나이가 들수록 근육이 약해지고 목 안쪽 지방이 늘어나면서 더 쉽게 나타날 수 있고 비만, 음주, 코막힘, 잘못된 수면 자세 등도 원인이 됩니다. 특히 피곤할수록 근육이 더 처지기 때문에 심한 분들은 잠들자마자 큰 소리를 내기도 합니다. 그렇다면 이렇게 불청객처럼 따라오는 코골이를 어떻게 줄일 수 있을까요? 생각보다 어렵지 않습니다. 지금부터 하나하나 설명해 드리겠습니다. 첫째, 가장 기본은 체중을 줄이는 것입니다. 목과 혀 주변에 불필요한 지방이 많으면 기도가 쉽게 좁아집니다. 따라서 평소 식습관을 조절하고 가벼운 운동을 통해 몸무게를 관리하시면 코골이를 줄이는 데 큰 도움이 됩니다. 몸무게가 조금만 줄어도 기도가 넓어져서 숨쉬기가 편해지기 때문입니다. 둘째, 옆으로 누워서 자는 것이 좋습니다. 많은 분들이 등을 대고 똑바로 자는데 이렇게 하면 혀가 목 뒤로 떨어져 기도를 더 막아버릴 수 있습니다. 옆으로 누우면 혀가 기도를 덜 막아 소리를 줄일 수 있습니다. 처음에는 불편할 수 있지만 등을 대면 자동으로 알람이 울리거나 굴러가지 않도록 도와주는 전용 베개나 쿠션을 활용해 보시는 것도 좋습니다. 셋째, 베개 높이를 적절히 맞추는 것도 중요합니다. 너무 낮으면 기도가 접히고 너무 높으면 목이 꺾여 기도가 좁아집니다. 자신의 목 길이에 맞춰 적당한 높이를 찾아보시고 너무 딱딱하거나 너무 푹신한 베개는 피하는 것이 좋습니다. 요즘에는 콧골이 전용 베개도 시중에 많이 나와 있으니 참고해 보셔도 좋겠습니다. 넷째, 음주를 줄이시는 것이 중요합니다. 특히 잠들기 직전에 음주는 목 근육을 더욱 이완시켜 코골이를 심하게 만듭니다. 하루의 스트레스를 술로 푸시는 분들도 많지만 코골이가 심하다면 가급적 잠들기 4시간 전부터는 술을 드시지 않는 것이 좋습니다. 다섯째, 자기 전 따뜻한 물로 샤워하거나 코 세척을 하는 것도 도움이 됩니다. 코가 막히면 입으로 숨을 쉬게 되고 입으로 공기가 들어가면 목구멍을 진동시켜 더 큰 소리가 납니다. 따뜻한 수증기로 코 점막을 부드럽게 하고 생리식 염수로 코 안을 깨끗이 씻어주면 숨쉬기가 편안해집니다. 여섯째, 규칙적인 수면 습관을 들이시는 것도 잊지 마십시오. 수면 시간이 들쑥날쑥하거나 너무 짧으면 피로가 쌓여 목 근육이 더 늘어져 코골이가 심해집니다. 매일 비슷한 시간에 자고 일어나며 78시간 정도 숙면을 취할 수 있도록 노력해 보세요. 일곱째, 콧골이를 줄이는 데 도움이 되는 간단한 운동도 있습니다. 혀와 목 근육을 강화해주는 운동인데요. 혀를 입천장에 최대한 붙여 5초간 유지한 뒤 떼기를 반복하거나 혀 끝으로 위 앞니 뒤를 천천히 누르는 연습을 하루 10회 이상 해보세요. 처음에는 조금 어색하지만 꾸준히 하면 기도가 덜 막히도록 근육을 단련할 수 있습니다. 여덟째, 심한 경우에는 전문가의 진료를 받아보시는 것이 필요합니다. 간단한 습관만으로 해결되지 않는 분들은 수면무호흡증 같은 질환이 숨어 있을 수도 있기 때문입니다. 병원에서는 수면다운 검사라는 것을 통해 정확한 원인을 확인하고 필요한 경우 맞춤형 마우스피스나 콧골이 수술 등을 권장합니다. 마지막으로 주변 사람들을 위한 작은 배려도 중요합니다. 콧골이가 심하다면 상대방의 수면을 방해할 수 있으니 코골이 방지용 귀마개나 화이트 노이즈 기기 등을 함께 사용하면 조금이나마 불편함을 덜어줄 수 있습니다. 지금까지 말씀드린 내용은 누구나 집에서 어렵지 않게 실천할 수 있는 방법들입니다. 다만 코골이가 단순한 습관 문제가 아니라 몸속 경고일 수 있다는 점도 꼭 기억해 두시길 바랍니다. 갑자기 숨이 막히거나 자주 깨서
아침에도 피곤하다면 전문의와 상담하시는 것이 안전합니다. 오늘 영상이 코골이 때문에 고생하시는 분들께 조금이나마 도움이 되었길 바랍니다. 귀찮다고 미루지 마시고 오늘부터라도 하나씩 실천해 보세요. 여러분의 건강한 숙면을 응원하겠습니다. 시청해 주셔서 감사합니다.